हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल सेसी वेल्थ क्यूरेटर वीडियो फाइव केमिकल सेक्टर स्टॉक्स फ्रेंड्स रीसेंट टाइम्स मन मार्केट कंडीशन बालेकपोयिना एदैना सेक्टर्स बागा इंक्रीज अयंटे ओकटि वच्चेसरिकी फार्माकेटिकल सेक्टर अलगे सेकंड वन वच्चेसरिकी केमिकल सेक्टर फ्रेंड्स सो ई वीडियो मन फाइव केमिकल सेक्टर कंपनीस गुरिंचि चूद्दाम वाटि योक्क स्टॉक प्राइसेस वाटि योक्क एनालिसिस ईच अंड एव्रीथिंग चूद्दाम अलगे ईच अंड एव्री स्टॉक एदैते फाइव केमिकल स्टॉक्स उन्नायो ईच अंड एव्री स्टॉक योक्क बाइंग लेवल्स ए लेवल्स दग्गर बाय चेयालो ईच अंड एव्रीथिंग चूद्दाम सो लेट्स स्टार्ट अवर वीडियो सो फ्रेंड्स वीडियो चाहा फाइव केमिकल सेक्टर स्टॉक्स लिस्ट चूदा अलग वाल फंडामेंटल एनालिसिस मार्केट कैप पी रेशियो पीबी रेशियो ईच अंड एव्रीथिंग चूस तरह यह लेवल्स दर बाय चेलो चूदा सो इंक वेट लेटक वीडियो के वेपदा फाइव केमिकल सेक्टर स्टॉक्स फर्स्ट स्टॉक वर के वेनती ऑर्गेनिक्स लिमिटेड अन्ट सो इत मैं केमिकल सेक्टर कंपनी सो इधे मैन्युफैक्चरिंग स्पेशलिस्ट ऑर्गेनिक इंटरमीडिएट्स अलगे मोनोमर्स अनेवि तैयार सो केमिकल सेक्टर लो वन आफ द लीडिंग कंपनी अनोच्चु विनती ऑर्गेनिक्स सो वील मार्केट कैप ईच अंड एव्रीथिंग चूदा इन प्रस्तम स्टाक वे विनती ऑर्गेनिक्स 1000 रूपीस दर ट्रेड सो अरउंड 0.55% अने इंक्रीजी सो मार्केट बालेदन बट लास्ट वन इयर का स्टाक ओक रेंज चूँ फ्रेंड्स सेम रेंज मन की ट्रेड मार्केट क्रैश अरउंड इधी 1000 रूपीस दर नीचे मन की 600-80 रूपीस दर दिन बट रीसेंट आलते प्रीवियस लेवल्स उ मार्केट क्रैश मुझे आ लेवल्स के प्रेजेंट ट्रेड मन ऑन द वे ग्रोथ कूसकते कंटिन्यूस स्टॉक मैं रिटर्न्स अने एवरी इयर इतनी सो स्टॉक फंडामेंटल एनालिसिस चूदा अलगे ए लेवल्स दर बाय चेयालो चूदा सो विनती ऑर्गेनिक्स मार्केट कैप कम चूस क 10,273 क्रोर्स फ्रेंड्स प्रस्तम 1000 रूपीस दर ट्रेड 50 वीक हाई चूस्ते कनक 1255 रूपीस दग्गर कूडा वेल्लिंदि रीसेंट गाने मल्ली कोंचेम तग्गे मार्केट पड्डं वल्ल इदि कूडा किंद पडिंदि रीसेंट लो चूस्ते कनक 651 रूपीस कूडा वच्चिंदि दीनिक बुक वाल्यू वच्चेसरिकि 124 अलागे स्टाक पी रेशियो वच्चेसरिकि 31 उंदन्नमाट सो మంచి వాల్యుయేషన్ దగ్గరే దొరుకుతుంది అలాగే డివిడెండ్ యీల్డ్ చూస్తే కనుక 0.55% ఉంది అలాగే ROE కనుక 20 చూస్తే కనుక 28.52 ఉంది సేల్స్ గ్రోత్ లాస్ట్ 3 ఇయర్స్ కో చూస్తే కనుక 17% అనేది ఉంది ఫ్రెండ్స్ సో చాలా బా సేల్స్ గ్రోత్ అనిస్తుంది అలాగే ఇంట్రిన్సిక్ వాల్యూ చూడండి ఈ స్టాక్ యాక్చువల్ వాల్యూ 600 రూపాయస్ దగ్గర ఉండాలి బట్ మనకి హై వాల్యుయేషన్స్ లో కొంచెం హై వాల్యుయేషన్స్ లో దొరుకుతుంది బట్ कंपनी वैज चूस मंची कंपनी काबटी इट कैन ग्रो अंत वाल्यू अने मैं वाल्युशन सो इन ए लवल्स दर बै चेलो इप्ड चूदा सो विनती ऑर्गेनिक्स चार्ट जीरोधा ओपन चैसे स्टाक चूस्ते चाला कालम वरकु अंटे आफ्टर मार्केट क्रैश अयिन तर्वात मार्केट क्रैश बागा अयिन तर्वात रिकवरी अयिंदन्नमाट रिकवरी अय्यि सेम लेवल्स एदैते 900 नुंचि 1000 लेवल दग्गर चाला टाइम अनेदि स्पेंड चेसिंदि अला स्पेंड चेसि वन्स ब्रेकअट अयिंदन्नमाट 1000 लेवल ब्रेकअट अय्यि 1250 रूपीस दाका कूडा वेल्लि अक्कडि नुंचि मल्ली किंद पडिंदन्नमाट सो एदैते इदिवरकु रेंज उंदो आ रेंज लोने इप्पुडु प्रस्तुतं ट्रेड अवुतुंदि मीरु इक्कड चूसुकोवच्चु ఆ రేంజ్ లోనే ట్రేడ్ అవుతుంది వన్స్ ఇది కనుక పైన బ్రేక్ అయితే మళ్ళీ కూడా మనం 1200 రేంజ్ అనేది ఎక్స్పెక్ట్ చేయొచ్చు ఒకవేళ ఇది కింద బ్రేక్ అయితే కనుక మనకి మంచి సపోర్ట్ లెవెల్ వచ్చేసరికి 800 అలాగే ఇంకా కింద చూసుకుంటే కనుక 700 680 కూడా మనకి పడే ఛాన్సెస్ ఉంటాయి అన్నమాట మార్కెట్ కనుక కింద పడినట్టయితే కనుక లేదు అనుకుంటే కనుక ఈ స్టాక్ అనేది మనకి మంచి వాల్యుయేషన్స్ లో పైకి వెళ్ళినట్టయితే కనుక మంచి రిటర్న్స్ అనేవి ఇస్తుంది అన్నమాట బట్ ప్రస్తుతం ఉన్న రేంజ్ అనేది కన్సోలిడేషన్ రేంజ్ సో ఈ రేంజ్ అనేది పైన బ్రేక్ అవుతుందా కింద బ్రేక్ అవుతుందా వెయిట్ చేయాలన్నమాట సో కింద వచ్చేసరికి మనకి 948 ఆ రేంజ్ కనుక బ్రేక్ అయినట్టే కనుక మనకి సివియర్ ఫాలింగ్ అనేది వస్తుందన్నమాట ఈవెన్ మార్కెట్ క్రాష్ అప్పుడు కూడా సేమ్ లెవెల్స్ దగ్గర నుంచి కింద పడింది సో ఈ స్టాక్ మనం 948 లెవెల్ దగ్గర కొంత క్వాంటిటీ అనేది యాడ్ చేసుకోవచ్చు ఒకవేళ అక్కడి నుంచి బ్రేక్ అయ్యి కింద పడినట్టే కనుక నెక్స్ట్ సపోర్ట్ లెవెల్ వచ్చేసరికి 846 అలాగే మనం ఇంకో సపోర్ట్ లెవెల్ వచ్చేసరికి 680 ఆ లెవెల్ దగ్గర మనం యాడ్ అనేది చేసుకోవచ్చు అన్నమాట సో మన ఫస్ట్ స్టాక్ వచ్చేసరికి కెమికల్ సెక్టర్ లో వెలితి ఆర్గానిక్స్ అన్నమాట అలాగే నెక్స్ట్ స్టాక్ చూద్దాం ఫ్రెండ్స్ నెక్స్ట్ స్టాక్ వచ్చేసరికి నవీన్ ఫ్లోరిన్ ఇంటర్నేషనల్ లిమిటెడ్ సో ఈ స్టాక్ గురించి ఎవరు అడిగినా సరే కంటిన్యూస్ గా రైజ్ అయిందని చెప్తారు సో లాస్ట్ 1 ఇయర్ చార్ట్ కనుక చూసినట్లయితే కంటిన్యూస్ గా రైజ్ అవుతూనే ఉందన్నమాట లాస్ట్ 5 ఇయర్స్ చార్ట్ చూసినా సరే చూడండి ఎంత ట్రెమెండస్ గా ఇంక్రీజ్ అయిందో ఈవెన్ సెప్టెంబర్ లో కనుక మీరు 750 రూపాయస్ దగ్గర ఇన్వెస్ట్ చేస్తుంటే కనుక ప్రస్తుతం 2000 లెవెల్ కూడా వెళ్లి ఇంకా పైకి వెళ్లి కూడా కింద పడింది అన్నమాట సో यह स्टाक ओक फंडमेंटल्स मैं चूदा सो ई स्टाक मन की केमिकल सेक्टर कंपनी अन्ट इध 1967 आपरेशन अने जो
ఇది ఫ్లోరో కెమికల్స్ అనేవి కాంప్లెక్స్ కెమికల్స్ అనేవి తయారు చేస్తుందన్నమాట. సో వీటి యొక్క ఫండమెంటల్స్ కనుక మనం చూస్తుంటే కనుక మార్కెట్ క్యాప్ వచ్చేసరికి 9745 crores ఉంది. ప్రస్తుతం మనకి అరౌండ్ 2000 లెవెల్ దగ్గర ట్రేడ్ అవుతుంది. ఇది మనం 50 వీక్ హై చూస్తే కనుక 2200 లెవెల్ కూడా వెళ్ళి పడిందనమాట. 50 వీక్ లో చూస్తే కనుక 685 రూపీస్ ఉందన్నమాట. సో బుక్ వాల్యూ 285 ఉంది. స్టాక్ పీ రేషియో చూడండి ఫ్రెండ్స్ 23 ఉంది. అంటే ఈ స్టాక్ ఇంకా కూడా లో వాల్యుయేషన్స్లోనే ట్రేడ్ అవుతుందన్నమాట. సో ఇంట్రెన్సిక్ వాల్యూ కనుక చూసినట్టు కనుక 590 ఉంది, బట్ మనకి 2000 రూపీస్ దగ్గర ట్రేడ్ అవుతుంది. సో ఓవరాల్గా ఈ స్టాక్ మనకి ప్రస్తుతం ఉన్న లెవెల్ కూడా మంచిదే, కాకపోతే కొంచెం హై వాల్యుయేషన్స్లో ఉందన్నమాట. ఏ లెవెల్స్ దగ్గర బై చేయాలో చూద్దాం. అంతేకాకుండా దీని యొక్క డివిడెండ్ చూడండి, అప్రాక్సిమేట్లీ కెమికల్ సెక్టర్ కంపెనీస్ అనేవి మనకి 0.5-0.6% డివిడెండ్ ఇల్ మాత్రమే ఇస్తాయి అన్నమాట. అలాగే సేల్స్ కోచ్ చూడండి 12.70% ఉంది లాస్ట్ 3 ఇయర్స్గా కంపేర్ చేసుకుంటే కనుక. కంపెనీ డెప్ట్ చూడండి 22.73 crores ఉంది, బట్ మార్కెట్ క్యాప్తో పోల్చుకుంటే డెప్ట్ అనేది చాలా తక్కువ ఉంది. అలాగే కరెంట్ ప్రైస్లో కొంచెం హై వాల్యుయేషన్స్లో ఉంది. ఇప్పుడు ఏ లెవెల్స్ దగ్గర బై చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఈ స్టాక్ మనం చూసినట్టయితే కనుక మార్కెట్ క్రాష్ అయినప్పుడు కూడా, ఈవెన్ మార్కెట్ క్రాష్ అవ్వక ముందు ఇది 1700 రూపీస్ దగ్గర ట్రేడ్ అయ్యే స్టాక్ కంటిన్యూస్గా పడిపోయి అరౌండ్ 1000 లెవెల్కి వచ్చిందనమాట. అక్కడి నుంచి కంటిన్యూస్గా రేజ్ అవుతుంది. సో మనం చూసుకున్నట్టయితే కనుక ప్రస్తుతం ఇది కన్సోలిడేషన్ పొజిషన్లో ఉందన్నమాట. సో ఒకవేళ కింద బ్రేక్ అయినట్టయితే కనుక ఈ స్టాక్ ఇంకా కింద పడి ఏదైతే 1800 ఆ లెవెల్ కనుక వచ్చినట్టయితే కనుక 1740 ఆ లెవెల్కి వస్తే అక్కడి నుంచి మనకి ఇంకా డౌన్ఫాల్ అనేది అవుతుంది ఫ్రెండ్స్. సో ఈ స్టాక్ను మనం ఏ లెవెల్ దగ్గర బై చేయాలంటే 1740 ఆ లెవెల్ అనేది చాలా మంచిదన్నమాట. ఇది బ్రేక్ అయ్యి 1740 లెవెల్కి కనుక వచ్చినట్టయితే కనుక మనం అక్కడ కనుక బై చేసినట్టయితే కనుక మంచి రిటర్న్స్ అనేవి ఎక్స్పెక్ట్ అనేది చేయొచ్చు. ప్రీవియస్గా మార్కెట్ క్రాష్ కాకముందు కూడా ఆ లెవెల్ దగ్గర నుంచే కింద పడిందనమాట. సో 1740 లేదు అనుకుంటే కనుక 1500 ఇంకా కింద పడితే ఆ లెవెల్ దగ్గర నుంచి బై చేయడం బెస్ట్ ఫ్రెండ్స్. సో ఇప్పుడు ప్రస్తుతం ఉన్న లెవెల్ దగ్గర కొంచెం ఆగండి, ఈ స్టాక్లో ఇన్వెస్ట్ అనేది చేయకండి. సో మన సెకండ్ స్టాక్ వచ్చేసరికి నవీన్ ఫ్లోరిన్ ఇంటర్నేషనల్ లిమిటెడ్ ఫ్రెండ్స్. అలాగే థర్డ్ స్టాక్ చూస్తే కనుక ఆర్తి ఇండస్ట్రీస్ లిమిటెడ్ అనమాట. సో ఇది కూడా మంచి కెమికల్ సెక్టర్ కంపెనీ అనమాట. ఈరోజు కూడా అరౌండ్ 1.4% అనేది కింద పడింది. సో దీని యొక్క లాస్ట్ 5 ఇయర్స్ చార్ట్ చూడండి ఫ్రెండ్స్, కంటిన్యూస్గా స్టాక్ అనేది గ్రోత్ అవుతూనే ఉందన్నమాట. ఈవెన్ అప్ అండ్ డౌన్స్ వచ్చినా సరే ఓవరాల్గా పీరియడ్ మనం చూసినట్టయితే కనుక మీరు 5 ఇయర్స్ క్రితం కనుక 225 రూపీస్ దగ్గర ఇన్వెస్ట్ చేస్తుంటే కనుక ఇప్పుడు ముఖ్యం 4 times అంటే 1 lakh ఇన్వెస్ట్ చేస్తే 4 lakhs అనేది రిటర్న్స్ అనేవి వచ్చాయన్నమాట. సో కెమికల్ సెక్టర్ కంపెనీస్ ఎప్పుడు కూడా మంచిగా గ్రోత్ అవుతుంటాయి, బట్ అప్పుడప్పుడు సడన్ ఫాల్స్ అనేవి ఉంటాయి అన్నమాట కెమికల్ సెక్టర్లో కూడా. సో ఈవెన్ మార్కెట్ క్రాష్ ముందు కూడా సేమ్ ఇది ప్రెజెంట్ లెవెల్ ఏదైతే లెవెల్ ఉందో ఆ లెవెల్ దగ్గరే ట్రేడ్ అయింది. ఆ తర్వాత మళ్ళీ కింద పడింది అనమాట, కింద పడి అరౌండ్ 700 రూపీస్ దగ్గరకు వచ్చింది. అక్కడి నుంచి మళ్ళీ కూడా రికవరీ అనేది అయింది. సో ఈ స్టాక్ గురించి చూద్దాం. సో ఈ స్టాక్ కూడా స్పెషలిస్ట్ కెమికల్స్ అనేవి తయారు చేస్తుంది, ఫార్మాకెటికల్స్కి అలాగే హోమ్ అండ్ పర్సనల్ కేమ్ ఇంటర్మీడియట్స్ కూడా వీళ్ళు ప్రొడక్ట్స్ అనేవి తయారు చేస్తారన్నమాట. కెమికల్స్ తయారు చేసి వాళ్ళకి ప్రొవైడ్ అనేది చేస్తారు. సో ఈ స్టాక్ యొక్క ఫండమెంటల్స్ చూస్తే కనుక మార్కెట్ క్యాప్ వచ్చేసరికి 18,112 crores అని ఉందన్నమాట. కరెంట్ ప్రైస్ వచ్చేసరికి అరౌండ్ 1020-1030-1040 దగ్గర ట్రేడ్ అవుతుంది. అలాగే 50 వీక్ హై చూస్తే కనుక 1229 రూపీస్ దాకా వెళ్ళింది. 50 వీక్ లో చూస్తే కనుక 662 రూపీస్ దాకా వెళ్ళింది. అలాగే స్టాక్ పీ రేషియో చూడండి 37 ఉందన్నమాట. సో కొంచెం ఓవర్ వాల్యుయేషన్స్లో ఉంది. అలాగే డివిడెండ్ చూడండి కెమికల్ సెక్టర్ కంపెనీస్ తక్కువ ఇస్తాయి అనమాట, 0.34% మాత్రమే ఇస్తుంది. స్టాక్ యొక్క 3 ఇయర్స్ క్లోజ్ చూస్తే కనుక 9.8% ఉందన్నమాట. అలాగే దీని యొక్క ఇంట్రెన్సిక్ వాల్యూ చూడండి ఫ్రెండ్స్, 1040 దగ్గర మనకి ట్రేడ్ అవుతుంది. 1016 అనేది ఇంట్రెన్సిక్ వాల్యూ. సో ఎంత మంచి కంపెనీ చూడండి, ఇంకా కూడా మనకి నియర్ బై ఇంట్రెన్సిక్ వాల్యూ దగ్గరే దొరుకుతుంది. ఎప్పుడైనా ఏదైనా స్టాక్ ఇంట్రెన్సిక్ వాల్యూ కనుక దగ్గర కనుక దొరుకుతున్నట్టయితే కనుక ఆ స్టాక్ను మనం పిక్ చేసుకోవడం బెటర్ అనమాట. బట్ డెప్ట్ చూడండి 2098 crores అనేది ఉందన్నమాట. బట్ మార్కెట్ క్యాప్తో పోల్చుకుంటే డెప్ట్ అనేది అరౌండ్ చాలా అంటే చాలా తక్కువ ఉందన్నమాట. ఈ స్టాక్ ఏ లెవెల్స్ దగ్గర బై చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఈ ఆర్టీ ఇండస్ట్రీస్ని వచ్చేసరికి ప్రస్తుతం ఇది స్టాక్ చూడండి ఫ్రెండ్స్, మార్కెట్ క్రాష్ కాకముందు 1000 రూపీస్ దగ్గర ప్రస్తుతం ఏ లెవెల్ దగ్గర ట్రేడ్ అవుతుందో ఆ లెవెల్ దగ్గర ఉంది. ఆ తర్వాత బాగా పడిపోయిందన్నమాట స్టాక్ అనేది, అరౌండ్ 671 రూపీస్ దాకా 70 రూపీస్ దాకా కూడా వచ్చింది. ఆ తర్వాత మంచి రికవరీ వచ్చిందన్నమాట మార్కెట్ రికవర్ అవడంతో, అలాగే కెమికల్ సెక్టర్ స్టాక్స్ అనేవి రికవర్ అవడంతో ఈ స్టాక్ కూడా బాగా పైకి వెళ్ళింది. బట్ అక్కడి నుంచి కన్సోలిడేట్ మళ్ళీ పడింది, చాలా ఛాన్సెస్ అనేది ఇచ్చిందన్నమాట. మళ్ళీ చాలా టైమ్స్ అక్కడ స్పెండ్ చేసి వన్స్ అది మళ్ళీ రికవరీ అయ్యి మళ్ళీ లెవెల్స్ అనేది బ్రేక్ చేసుకుని పైకి వెళ్ళింది. ప్రస్తుతం రీసెంట్ ఏదైతే హై లెవెల్ ఉందో అక్కడి నుంచి మళ్ళీ ఫాలో అనేది జరిగిందనమాట. సో ప్రస్తుతం ఒక సపోర్ట్ లెవెల్ దగ్గర ఉందన్నమాట 1030. సో ఒకవేళ ఇది కింద బ్రేక్ అయితే కనుక మనకి 800-880 ఆ లెవెల్ దాకా కూడా రావచ్చు. ఒకవేళ కింద బ్రేక్ అవ్వకుండా పైకి వెళ్ళినట్టయితే కనుక మనకి నెక్స్ట్ సపోర్ట్ లెవెల్ కింద 1180 రూపీస్ అనేది తీసుకోవచ్చు ఫ్రెండ్స్ రెసిస్టెన్స్ లెవెల్ కింద. సో మళ్ళీ కూడా రిక్వైర్ అయితే కనుక మనం మళ్ళీ ఈ లెవెల్స్ దాకా ఎక్స్పెక్ట్ చేయొచ్చు, అరౌండ్ 200 రూపీస్ దాకా ఎక్స్పెక్ట్ అనేది చేయొచ్చు అనమాట.
సో ఈ స్టాక్లో. సో ఇది కూడా వన్ ఆఫ్ ద బెస్ట్ స్టాక్. సో లెవెల్స్ చూసుకుంటే కనుక అరౌండ్ 900 లెవెల్ దగ్గర మంచి సపోర్ట్ లెవెల్ ఉంది. ఒకవేళ ఇది బ్రేక్ అయినట్టు కనుక 900 లెవెల్కి వస్తే కనుక అక్కడ మనం బై చేయొచ్చు. లేదు అనుకుంటే ప్రజెంట్ ఉన్న లెవెల్ కూడా మనకి మంచి లెవెల్ అనమాట. సో మార్కెట్ క్రాష్ కాకముందు కూడా అదే లెవెల్ ఉంది. సో ఆ లెవెల్ దగ్గర ఉంది. సో ఒకవేళ ఇది పైకి వెళ్ళినట్టయితే కనుక మనకి మంచి రెసిస్టెన్స్ లెవెల్ కింద 1183 లేదా 1200 లెవెల్ అనేది మంచి రెసిస్టెన్స్ లెవెల్ అనమాట. సో ఇది ఆర్తి ఇండస్ట్రీస్ మన థర్డ్ స్టాక్ ఫ్రెండ్స్. అలాగే నెక్స్ట్ స్టాక్ చూస్తే కనుక అతుల్ లిమిటెడ్. అతుల్ ఆటో కాదు, అతుల్ లిమిటెడ్ ఫ్రెండ్స్. ఇది ఒక కెమికల్ సెక్టర్ కంపెనీ. ఇది మనకి హై వాల్యుయేషన్స్లో దొరుకుతుంది, ఎందుకంటే వన్ ఆఫ్ ద బెస్ట్ కంపెనీ అనమాట. సో లాస్ట్ వన్ ఇయర్ చార్ట్ కనుక చూస్తున్నట్టు కనుక కంటిన్యూస్గా గ్రోత్ అయింది. సో మార్కెట్ క్రాష్ కాకముందు ఇది 5000 రూపీస్ దగ్గర ఉండేది. ఆ తర్వాత మార్కెట్ క్రాష్లో ఇది 3500 రూపీస్ దాకా వచ్చింది. అక్కడి నుంచి కంటిన్యూస్గా ఇంక్రీజ్ అయిందనమాట. సో కంటిన్యూస్గా ఇంక్రీజ్ అయ్యి ఆల్ టైమ్ హై లెవెల్స్ దగ్గర ట్రేడ్ అవుతుందన్నమాట. ఇప్పుడు ప్రస్తుతం చెప్పాను కదా కెమికల్ సెక్టర్ స్టాక్స్ అనేవి కొంచెం హై వాల్యుయేషన్స్లో ఉన్నాయి, మంచి లెవెల్స్ దగ్గర ఇన్వెస్ట్ అనేది చేయాలి. సో దీని యొక్క డీటెయిల్స్ కనుక చూసినట్టయితే కనుక కెమికల్స్ అనేవి తయారు చేస్తుంది, లైఫ్ సైన్స్ కెమికల్స్, పర్ఫార్మెన్స్, అలాగే అదర్ కెమికల్స్ అనేవి తయారైనా చేస్తుంది అనమాట. అడ్హెసివ్స్, అగ్రికల్చర్, యానిమల్ ఫీడ్, ఆటోమొబైల్ అన్నింటిలో కూడా వీళ్ళు కెమికల్స్ అనేవి ప్రొవైడ్ అయినా చేస్తుంటారు. ఎక్కడెక్కడ ఏ సెక్టర్స్లో కెమికల్స్ నీడేడో వీళ్ళు ప్రొవైడ్ అయినా చేస్తుంటారు. సో వన్ ఆఫ్ ద బెస్ట్ కంపెనీ అనమాట కెమికల్ సెక్టర్లో. మార్కెట్ క్యాప్ వచ్చేసరికి 18,900 క్రోర్స్ ఉంది. అలాగే కరెంట్ ప్రైస్ చూస్తే కనుక 6,000 పైన ట్రేడ్ అవుతుంది అనమాట. 50 వీక్ హై చూస్తే 6,443 ఉంది, 50 వీక్ లో చూస్తే కనుక 2,923 ఉంది. సో బాగా తగ్గింది. అక్కడ కనుక మనం బై చేస్తుంటే అప్రాక్సిమేట్లీ డబుల్ ట్రిబుల్ ద రిటర్న్స్ అనేవి మనకు వచ్చాయన్నమాట. బట్ మనం ఇప్పుడు ప్రస్తుతం ఉన్న లెవెల్స్ అనేవి కొంచెం హై లెవెల్స్, ఏ లెవెల్స్ దగ్గర బై చేయాలో చూద్దాం. అలాగే స్టాక్ పీరియడ్స్ చూస్తే కనుక 29.67 ఉంది. డివిడెండ్ లీలు వచ్చేసరికి తక్కువ ఇస్తాయి కెమికల్ సెక్టర్ కంపెనీస్ 0.24%. సేల్స్ క్రోత్ వచ్చేసరికి 13.04% ఉందన్నమాట. ఇంట్రెన్సిక్ వాల్యూ చూడండి 4,500 ఉంది. బట్ మనకు స్టాక్ అనేది కొంచెం హై వాల్యుయేషన్స్లో అనేది ట్రేడ్ అవుతుంది. మార్కెట్ క్యాప్ చూడండి 18,900 ఉంటే వీళ్ళ యొక్క డెప్ట్ కేవలం 108 crores ఉందన్నమాట. సో మంచి కంపెనీ అని చెప్పొచ్చు. అలాగే దీని యొక్క చార్ట్ కనుక మనం చూసినట్టయితే కనుక కంటిన్యూస్గా రేజ్ అవుతూనే ఉంది ఫ్రెండ్స్. 0 మంత్ నుంచి కంటిన్యూస్గా రేజ్ అవుతూనే ఉంది. అందువల్ల ఈ స్టాక్ మనకి 2,900 అరౌండ్ 3,000 లెవెల్ నుంచి డబల్ 6,000 లెవెల్కి అనేది వచ్చిందనమాట. సో ఎక్కడ కూడా మనకి ఛాన్స్ ఇవ్వట్లేదు బై చేయడానికి, ఇంకా కంటిన్యూస్గా ఇంక్రీజ్ అవుతుంది. ప్రస్తుతం ఒక రెసిస్టెన్స్ లెవెల్ దగ్గర ఉంది. ఈ ట్రెండ్ లైన్ ఇంకా అక్కడ ఇది కూడా బ్రేక్ అయినట్టే కనుక మనం 7,000 లెవెల్, 6,500, 6,800, 7,000 కూడా ఎక్స్పెక్ట్ అనేది చేయొచ్చు. రీసెంట్గా కూడా 6,400 లెవెల్ అనేది టచ్ చేసి మళ్ళీ రివర్స్ అయింది. సో ఒకవేళ మార్కెట్ క్రాష్ అయితే కనుక మనం ఫస్ట్ లెవెల్ కింద ఎక్స్పెక్ట్ చేసేసరికి ఏదైతే ఈ లెవెల్ ఉందో 5,480 ఆ లెవెల్ అనేది మనం బై చేయొచ్చు అనమాట. ఈ స్టాక్ అక్కడికి వచ్చినట్టయితే కనుక 5,480 అనేది మంచి స్టాక్. ఎవరైతే హ్యూజ్ క్యాపిటల్ ఉందో ఈ స్టాక్లో కూడా ఇన్వెస్ట్ అనేది చేయొచ్చు. వన్ ఆఫ్ ద బెస్ట్ గ్రోత్ స్టాక్ అనమాట కెమికల్ సెక్టర్లో. సో ఈ స్టాక్ అనేది కొంచెం హై వాల్యుయేషన్స్లో ఉంది. 5,480 లేదా 5,500 లెవెల్ నుంచి మనం బై అనేది చేయాలి. లేదు అనుకుంటే నెక్స్ట్ సపోర్ట్ లెవెల్ వచ్చేసరికి 5,060 ఆ లెవెల్ అనేది నెక్స్ట్ సపోర్ట్ లెవెల్ అనమాట. ఈ లెవెల్ వచ్చినా సరే మనం బై అనేది చేయొచ్చు. సో ఇది మన ఫోర్త్ స్టాక్ అనమాట అతుల్ లిమిటెడ్. అలాగే నెక్స్ట్ స్టాక్ వచ్చేసరికి ఆల్కలైన్ ఎమెన్స్ కెమికల్స్ ఫ్రెండ్స్. ఇది కూడా వన్ ఆఫ్ ద బెస్ట్ స్టాక్, కొంచెం హై వాల్యుయేషన్స్లో ట్రేడ్ అవుతున్న స్టాక్ కూడా. ప్రస్తుతం 3,195 రూపీస్ దగ్గర ట్రేడ్ అవుతుంది. సో ఆల్కలైన్ ఎమెన్స్ కెమికల్స్ లిమిటెడ్ వచ్చేసరికి వీళ్ళు గ్లోబల్ మ్యానుఫ్యాక్చరర్ అండ్ సప్లయర్స్ ఆఫ్ ఎమైన్స్, ఎమైన్ డెరివేటివ్స్ అండ్ అదర్ స్పెషాలిటీ కెమికల్స్. సో వీటన్నిటిని కూడా వీళ్ళు ప్రొవైడ్ అయినా చేస్తారు. ఏ సెక్టర్స్ సంబంధించిన వాళ్ళందరికీ కూడా ప్రొవైడ్ అయినా చేస్తారు. సో ఈ స్టాక్ మనం చూసినట్టయితే కనుక ఈరోజు అరౌండ్ 5 రూపీస్ అనేది పెరిగిందనమాట. సో లాస్ట్ వన్ ఇయర్ చార్ట్ చూస్తే కనుక కంటిన్యూస్గా ఇంక్రీజ్ అయిందనమాట. సో లాస్ట్ 5 ఇయర్స్ చార్ట్ చూడండి, కంటిన్యూస్గా ఇంక్రీజ్ అయింది. సో లాస్ట్ మార్కెట్ క్రాష్ ముందు ఇది 1,065 రూపీస్, 650 రూపీస్ దగ్గర దొరికే స్టాక్. మార్కెట్ క్రాష్ అయినప్పుడు 1,180 ఆ లెవెల్ దాకా వచ్చింది. అక్కడి నుంచి కూడా స్టాక్ అనేది కంటిన్యూస్గా ఇంక్రీజ్ అయిందనమాట. సో మనం వీటి యొక్క లెవెల్స్ అలాగే ఫండమెంటల్స్ చూస్తుంటే కనుక ఈ స్టాక్ వచ్చేసరికి మార్కెట్ క్యాప్ వచ్చేసరికి 6,505 crores ఉంది. కరెంట్ ప్రైస్ వచ్చేసరికి 3,000 పైన ఉందన్నమాట ట్రేడ్ అవుతుంది. కొంచెం హై వాల్యుయేషన్స్లో ట్రేడ్ అవుతుంది. 50 వీక్ హై చూస్తే కనుక 3,600 లెవెల్ దాకా కూడా వెళ్ళింది. 50 వీక్ లో చూస్తే కనుక 769 రూపీస్ కూడా వచ్చింది ఫ్రెండ్స్. అక్కడి నుంచి ఇంక్రీజ్ అయిందనమాట బాగా. సో ఎంత రిటర్న్స్ అనేది ఇచ్చిందో చూడండి ఫ్రెండ్స్. అలాగే స్టాక్ పీరియడ్స్ చూడండి 31 ఉందన్నమాట, కొంచెం హై వాల్యుయేషన్స్లో ఉంది. డివిడెండ్ యీల్డ్ వచ్చేసరికి 0.63% ఇస్తుంది. సేల్స్ గ్రోత్ చూడండి ఫ్రెండ్స్, లాస్ట్ 3 ఇయర్స్గా 25% సేల్స్ గ్రోత్ అనేది చూపిస్తుంది అనమాట. అలాగే ఇంట్రెన్సిక్ వాల్యూ వచ్చేసరికి 1,736 అనేది ఇంట్రెన్సిక్ వాల్యూ, బట్ మనకి డబల్లో ట్రేడ్ అవుతుందన్నమాట. అలాగే డెప్త్ చూడండి 86 crores మాత్రమే ఉంది. ఇంత 6,505 crores మార్కెట్ క్యాప్ ఉన్న కంపెనీకి 86 crores అనేది చాలా చిన్న డెప్ట్ కంపెనీ అనమాట. డెప్ట్ అనేది చాలా తక్కువ ఉందన్నమాట. సో వీటి యొక్క చార్ట్స్ కనుక చూసినట్టే కనుక ఇది కూడా కంటిన్యూస్గా గ్రోత్ అయింది. మనం చూస్తే కనుక 1,500 రూపీస్ దగ్గర నుంచి కంటిన్యూస్గా ఇంక్రీజ్ అవుతూనే ఉంది స్టాక్. మార్కెట్ క్రాష్ కాకముందు చూడండి
2006 602 నుంచి కంటిన్యూస్ గా డిక్రీజ్ అయ్యి మళ్ళీ కూడా బాగా ఇంక్రీజ్ అయింది. సో ప్రస్తుతం ఇది ఇది కూడా రెసిస్టెన్స్ లెవెల్ బేస్ చేసుకొని అక్కడి నుంచి డౌన్ అవుతుంది అన్నమాట. సో కింద పడినవండి, కింద పడిన తర్వాత 2790 ఆ రేంజ్ నుంచి కనుక మనం ఇన్వెస్ట్ అనేది చేయొచ్చు అన్నమాట. ఒకవేళ ఇది క్రాస్ అయితే కనుక నెక్స్ట్ సపోర్ట్ లెవెల్ కింద మనం ఈ లెవెల్ అనేది తీసుకోవచ్చు. లెవెల్ కనుక చూస్తున్నట్టయితే కనుక 1600 ఆ లెవెల్ కూడా మనం తీసుకోవచ్చు. సో పడినవండి, పడిన తర్వాత మాత్రం ఇన్వెస్ట్ చేయండి. లేదు అనుకుంటే ఇంకా కొన్ని స్టాక్స్ ఉన్నాయి కదా, వినతి ఆర్గానిక్స్ కానీ నవీన్ ఫ్లోరైడ్ కానీ, ఆ స్టాక్స్లో అనేది మనం ఇన్వెస్ట్ చేయొచ్చు. ఎందుకంటే ఇది కొంచెం హై వాల్యుయేషన్స్లో ట్రేడ్ అవుతుంది. సో స్టాక్ కింద పడిన తర్వాత అరౌండ్ 2790 ఆ లెవెల్ అనేది మంచి సపోర్ట్ లెవెల్ అనమాట. అక్కడికి వచ్చిన తర్వాత మీరు బై అయినా చేయొచ్చు. లేదు అనుకుంటే కనుక ఇంకా కింద పడిన తర్వాత 1650 1700 ఆ లెవెల్కి వచ్చిన తర్వాత మనం ఇన్వెస్ట్ అనేది చేయొచ్చు అనమాట. సో ఇది మన ఫిఫ్త్ స్టాక్ ఫ్రెండ్స్, ఆల్కలైన్ ఎమైన్ అనమాట. సో ఈ సిక్స్ స్టాక్స్ మళ్ళీ ఒకసారి చూస్తే కనుక వినతి ఆర్గానిక్స్ లిమిటెడ్, నవీన్ ఫ్లోరైన్, అలాగే ఆర్తి ఇండస్ట్రీస్, ఆ తర్వాత అతుల్ లిమిటెడ్, అలాగే ఆల్కైల్ అమైన్స్ కెమికల్స్ లిమిటెడ్, ఇవన్నీ కూడా కెమికల్ సెక్టర్ స్టాక్స్, బాగా గ్రోత్ అయిన స్టాక్స్. బట్ మనం మంచి లెవెల్స్ దగ్గర కనుక మళ్ళీ వచ్చినప్పుడు తీసుకుంటే కనుక మనకు మళ్ళీ మంచి రిటర్న్స్ అనేవి వస్తాయి, డబల్ ట్రిపుల్ రిటర్న్స్ అనేవి వస్తాయి. ఎందుకంటే బయట ఇంకా కోవిడ్ అలాగే ఉంది. సో ఫార్మాకెటికల్ కంపెనీస్ కానీ అన్నిటికీ కూడా కెమికల్స్ అనేది అవసరం అనమాట. సో ఆటోమేటిక్గా వీళ్ళందరూ ప్రొవైడ్ అయినా చేస్తారు. సో ఆటోమేటిక్గా ఈ స్టాక్స్ ఒక ప్రైస్ కూడా ఇంక్రీజ్ అయ్యే ఛాన్స్ అనేవి ఎక్కువ ఉంటాయి అన్నమాట.